29 މިނިޓް، 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. 29 މިނިޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ. އާދެ، އަޅުގަނޑުމެން މިއަދު މި ބައްދަލު ކުރަނީ އަޟްޙާ ޢީދުގެ ދުވަހުގަ ހުރިހާ ބޭފުޅުންވެސް މި އަޟްޙާ ޢީދުގެ ތަހުނިޔާ އަރިސްކުރާ ޙާލު. އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމް މި ފަށަނީ ހަމަ އެހެން ޕްރޮގްރާމްތަކެކޭ އެއްފަދައިން. އަޅުގަނޑުމެންނާއެކީ ޕްރޮގްރާމް ބައްދަލު ކުރާނެ އައްޝޭޚް ޙަސަން މޫސާ ފިކްރީ އަދި އަޅުގަނޑުމެންގެ ބްރަދަރ އަޖްވަދު. ޢީދު މުބާރަކް ހަމަ އިނގޭ. ހުރިހާ ވަރަށް އުފާވެރި ދުވަހެއް އަޅުގަނޑުމެންގެ ޢީދު. ޢީދު ދުވަސް، ބޮޑު ޢީދު ދުވަސް. ބޮޑު ޢީދު ދުވަސް މިހާރު. ޢީދު ނަމާދުކޮށް ނިމިގެން މިތިބި އައިސް ކެއުންތައް ކައިގެން އެހެން އުފާވެރިކަމުގެ ދުވަހެއް އަޅުގަނޑުމެންނަށް ޢީދު ދުވަހަކީ. ޢީދު ދުވަސް ދެން މި އަޟްޙާ ޢީދު އެހެންނޫންތޯ ޝޭޚް؟ އަޟްޙާ ޢީދުގެ ވާހަކަ ދެއްކީމަ ދެން ހަމަ ހިތަށް އަރަނީ މި ދެ ޢީދެއް އަޅުގަނޑުމެންނަށް މި އޮންނަނީ ފާހަގަކުރަން ދީފަ. އަބަދުވެސް އަހަރު ތެރޭގައި އިއާދަވެގެން އަންނަ. މީ އަނެއް ޝަރުޢީ ގޮތުން، ދީނީ ގޮތުން އޮތް ދެ ޢީދު އެހެންނޫންތޯ ޝޭޚް؟ މިހާރު އަޟްޙާ ޢީދަކީ ކޮބައިތޯ އަސްލު އަޟްޙާ ޢީދު؟ ކީއްވެގެންތޯ އަޟްޙާ ޢީދަށް މި ވަނީ؟ އާދެ، އަނެއް މުސްލިމުންނަށް މިއޮތީ ދެ ޢީދު ލައްވާފަ. އިނގޭތޯ މި ދެން އަޅުގަނޑުމެން މި ކިޔަނީ ބޮޑު ޢީދޭ. ކުޑަ ޢީދާ ބޮޑު ޢީދާ. ކުޑަ ޢީދާ ބޮޑު ޢީދާ. ދެން އަނެއް އަޅުގަނޑުމެން އަވަށްޓެރި ބައެއް ގައުމުތަކުގަ ޤުރުބާނީ ޢީދޭ ވެސް ކިޔާ، އެއީ ޤުރުބާން ކަތިލެވޭތީވެ. އެ މި ޢީދުގަ އެހެން. އެ މި ޢީދުގަ. ބައެއް ގައުމުތަކަށް ހަމަ ބަކްރީ ޢީދު ވެސް ކިޔާ އަޑު ހަމަ އަޅުގަނޑު. އެކަ ބަކަރި ކަތިލާތީވެ އެގޮތަށް ހަމަ އެ މާނައިގަ. ދެން ޤުރުބާނީ ޢީދަކީ ހަމަ އަރަބި ބަހުގެ ތަރުޖަމާއެއް. އިނގޭތޯ؟ އަޟްޙާ ޢީދޭ މި ކިޔަނީ. އަޟްޙާއަކީ އުޟުޙިޔާ ކަތިލުމަށް ނިސްބަތްވާ ނަމެއް. އެހެންވީމަ ހަމަ ޤުރުބާން ކުރުމުގެ ޢީދޭ އަރަބި ބަހުން މި ކިޔަނީ ވެސް އިނގޭތޯ؟ އެހެންވީމަ މި ދެ ޢީދަށް ވެސް ނަން ދެވިފަ މި ވަނީ އެ ދެ ޢީދާ ގުޅިފައިވާ އަޅުކަން. އަޅުގަނޑު ފާހަގަކޮށްލާނެ ކަމަކީ ދެ ޢީދު ވެސް މި އަންނަނީ މަތިވެރިވެގެންވާ ދެ އަޅުކަމާ ވިދިގެން. އެ މިސާލަކަށް ރޯދައަށް ތިބެފަ ރަމަޟާން މަހުގެ ރޯދައިގެ އަޅުކަން ފުރިހަމަ ކުރުމާ ވިދިގެން ފިޠުރު ޢީދު މި އަންނަނީ. ފިޠުރަކީ ނުވަތަ އަޅުގަނޑުމެން ދިވެހިންނަށް މިހާރު އެނގޭ އެބަ އިފްޠާރު. އިނގޭތޯ؟ އިފްޠާރާ ގުޅޭ ކަމެއް. އާދެ. އެހެންވީމަ ރޯދަ ނޫންކަން، ރޯދަ ވީއްލީކަން އެނގޭ. އިނގޭތޯ؟ ރޯދަމަސް ނިމުނީކަން އިޢުލާނު ކުރަމުން އަންނަ ޢީދެއް ފިޠުރު ޢީދަކީ. ދެން މިއޮތީ އަޟްޙާ ޢީދު ދުވަސް. ދެންމެ އެ ވާހަކަ މި ދެންނެވީ އެއީ އުޟުޙިޔާ ކަތިލުމާ ގުޅިފައިވާ ޢީދު. އެހެންވީމަ މި ދެން އޮތީ ޢީދު މި ކަލިމަ. އިނގޭތޯ؟ އަރަބި ބަހުގަ ޢީދު މި ކަލިމަ ނެގިފައިވަނީ عاد يعود، އެނބުރި އައުމުގެ ވާހަކަ. އިނގޭތޯ؟ ތަކުރާރުވުމުގެ ވާހަކަ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އެއްވެސް ބައެއްގެ ޢީދެއް އަޅުގަނޑުމެން މުސްލިމުން އަޅުގަނޑުމެން ފާހަގަކުރުން ހުއްދަ ނުވާނެ. އެއްވެސް ބައެކޭ ބުނީމަ ކޮންމެ ކޮމިއުނިޓީއެއް ވެސް އިނގޭތޯ، ކޮންމެ ސޮސައިޓީއެއްގެ ވެސް، ކޮންމެ ގައުމެއްގެ ވެސް، ކޮންމެ ބައެއްގެ ޢީދެއް ވެސް ގުޅެނީ އެމީހުންގެ ދީނާ، އެމީހުންގެ ޢަޤީދާޔާ. އެނޫން ގޮތަކަށް އަސްލު ޢީދު ނާންނާނެ. ބަލަމާ ހިނގާ، މިސާލަކަށް ކްރިސްމަސް. އެއީ އެމީހުންގެ ޢީދެއް ކޮންމެ އަހަރެއްގަ ތަކުރާރުވެގެން އަންނަ ގޮތަށް. އެއީ އެމީހުންގެ ޢަޤީދާ ގުޅޭ ޢީދެއް. އެ ޢަޤީދާއަކީ ޝިރުކާ ކުފުރުގެ ޢަޤީދާއެއް. އިނގޭތޯ؟ ޗައިނީޒް ނިއު އިޔާއޭ ކިޔަސް ވެސް. އަދި އެނޫން މިސާލަކަށް ވެލެންޓައިންސް. ކޮންމެ އަހަރަކު މި ފާހަގަކުރާ ލޯބިވެރިންގެ ޢީދު. އެއީ ވެސް ހަމަ ގުޅިގެން މި އަންނަނީ އެމީހުންގެ ޢަޤީދާއަކަށް. މިސާލަކަށް ސެއިންޓް ވެލެންޓައިންއަކީ ވެސް އެމީހުންގެ ދީނީ މީހެއް، ފާދިރިއެއްގެ ނަމެއް. އިނގޭތޯ؟ ދެން އޭނަ ލޯބީގަ ދެން ކުރި ދަތުރެއްގެ ވާހަކައެއް ބިނާކޮށްގެން އޭނަ ޤުރުބާން ވެގެން ދިޔަ ވާހަކައެއް އެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން އަންނަ ދުވަހެއް އެހެންނު. އާދެ، އަޅުގަނޑުމެން މުސްލިމުންނަށް މިއޮތީ ދެ ޢީދެއް. ދެން ފިޠުރު ޢީދާ، އަޟްޙާ ޢީދާ. އަޅުގަނޑުމެން މުސްލިމުން އެހެން ބައެއްގެ ދީނީ ޝިޢާރުތައް ފާޅުކުރުން ހުއްދަ ނުވާނެ. އިނގޭތޯ؟ އެހެން ވެއްޖެނަމަ އެހެން ބައެއްގެ ޢީދުތައް، މިސާލަކަށް ހިންދީންގެ ޢީދުގަ މުސްލިމުން ބައިވެރިވެ އަޅުކަންކަން އޭގެ ތެރޭ ބައިވަރު އެބަ ހިމެނޭ. އިންޑިއާގަ މުސްލިމުން އެ ތަފާތެއް ނުކުރޭ. އެކަމަކު އަސްލު އެ ދީނީ އަޅުކަމެއްގަ ބައިވެރިވާނަމަ އެ ޝިރުކާ ކުފުރުގެ ބައިވެރިވަނީ. އަޅުގަނޑު ވިސްނާލަން ޖެހޭ ނުކުތާއެއް މި އިނގޭތޯ. ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ، ވަރަށް ބޮޑަށް ބަލަން ވެސް ޖެހޭ. އަޅުގަނޑުމެން ދުވަހެއް ފާހަގަކުރާ ކަމަށް ވަންޏާމުން އެއީ މި އޮންނަނީ އެ ސޮސައިޓީއެއްގެ އެމީހުންގެ އަގީދާޔާ ނޫނީ އެމީހުންގެ ޕްރެކްޓިކަލް މި އަންނަނީ ހަމަ ދީނާ ގުޅިގެންނޭ. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ މި ހަމަ ވަރަށް ގިނައިން އަދިވެސް ހަމަ މިކަމާ ކުޑަކޮށް ޒުވާބުކޮށް މި ދެބަސްވޭ ބައެއް ބޭފުޅުން. ދެން އީދު ކޮބާހޭ މައްސަލައަކީ؟ އެމީހުންގެ އުފަލެކޭ. މަޖާކުރުން އުފާ ހޯދުމަށް އެމީހުންގެ އުފަލެކޭ، އެމީހުންގެ މަޖާކުރުމެއްގަ އަހަރުމެން ޝެއާވަނީ، އެމީހުން ވެސް އަހަރުމެންނާ ހަމަ ޝެއާވޭ. ކޮބާހޭ އޭގަ މައްސަލައަކީ؟ އީދެކޭ ހަމަ އެވެސް އަހަރުމެން އަނެއްހެން ބުނަންޏާމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ އެހެން ފަރާތަކަށް އަޅުކަންކޮށް ސަޖިދަ ޖަހަނީކީއެއް ނޫނޭ. އެކަމަކުވެސް މި ޝޭޚް ފާހަގަކުރިހެން އެމީހުން އެކަން ކުރަނީ ދީނީ ގޮތުން ވިސްނާފައޭ. އެހެން ވެއްޖިއްޔާމު ހަމަ އަޅުގަނޑުމެންނަށް ސްޓެޕް ބައި ސްޓެޕް މާދަމާ އެކަން ކޮށްފިއްޔާ އަނެއް ދުވަހު އެ ސަޖިދަ ކުރާ ދުވަހަށޭ ދާނީ. އެހެންވީމަ އެއީ އަސްލު ނުރައްކާ. ހަމަ ދެންމެ ތި ފާހަގަކޮށްލީ. މިސާލަކަށް އަދި އުޅޭނެ މި މުސްލިމުން މި ބޭރު ގައުމުތަކަށް، މިސާލަކަށް މި އިސްލާމް މުސްލިމު ނޫން ގައުމުތަކުގަ އުޅޭ މުސްލިމުން އުޅޭނެ. އެމީހުންނަށް އެބަ ދިމާވޭ މި ހާލަ. މިސާލަކަށް އީދު ދުވަހު އެ ގައުމުތަކުގެ ޣައިރު މުސްލިމު އެމީހުންނަށް މަރުޙަބާ ކިޔާ، ކާން ދީ މި ހުރިހާ ކަންކަން އެބަ ކުރޭ. އެކަމް ތިމަންނަމެންނަށް ކީއްވެ މިސާލަކަށް އެމީހުންގެ އީދު ދުވަހު ހަމަ މިގޮތަށް އެމީހުންނަށް މަރުޙަބާ ނުކިޔަންވީ؟ ކީއްވެތޯ އަސްލު މިހެން މިވަނީ؟ މިހާރު އަނެއް ތީ ހަމަ މިސާލަކަށް ބަލަމާ ހިނގާ އެމެރިކާގެ ރައީސް. ކޮންމެ އަހަރަކު ކޮންމެ ރައީސެއް ހުއްޓަސް ރަމަޟާން މަހާ ގުޅިގެން އެބަ ބާއްވާ އިފްތާރެއް. އިނގޭތޯ ރޯދަ ވިއްލުމެއް ވެސް. ހަމަ އެއްތޯ ގޮތަށް ހުނެސް އެބަ ކިޔާ. އެ ބުނާ ވައިޓް ހައުސްއެއްގަ އެއްނު. މި އަޖުވަ ދެން ބުނާ ކޮބާހޭ މައްސަލައަކީ؟ މިވެސް ހަމަ ކިޔަނީ. އެކަމަކު އަޅުގަނޑުމެންނަށް މައްސަލަ ވިސްނޭނެ ހިސާބަކީ ބަލަމާ ހިނގާ މި ނަތަންޔާހޫ. ނަތަންޔާހޫ މުސްލިމުންގެ އީދުގަ އަޅުގަނޑުމެން އެންމެންނަށް އުފާވެރި އީދަކަށް އެދެމޭ ބުނީމަ މިއަދު ދުނިޔޭގަ ނުހުންނާނެ އީމާންކަމުގެ ޒައްރެއްގެ މިންވަރު ހުރި މީހަކުވެސް މުސްލިމުންނަށް ހެވެން އެދިގެން އޭނަ އުފާވެރި އީދެކޭ ބުނާނެއެކޭ ގަބޫލު ނުކުރާ. އިންސާނިއްޔަތު ގަބޫލު ކުރާ މީހަކު، އިންސާނިއްޔަތުގެ ކުލުނެއް ހުރި މީހަކުވެސް ގަބޫލު ނުކުރާނެ އޭނަ ކިބައިން އެވަރުގެ އެއްޗެއް އެހެންނު. މިހާރު މި އަޑުއެހި ވާހަކައެއް މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތުގައި އޮންނަ ވާހަކައެއް އޮވޭ. މި އެކަލޭގެފާނަށް ވާހަކައަކީ އެއްދުވަހު ދެން ތިމަންނަމެންނަށް ވެސް ލުޔެއް ދީބަލާހަރެ އެކަހަލަ މޭރުމަކުން އެބަހުރިތާ ކާފަރުން ވެސް މުއާމަލާތްކޮށްފަ ވާހަކަ. އެކަލޭގެފާނުގެ މި ގޮވާލެއްވުން އެ ރިސާލަތު ހުއްޓޭނެ ކޮންމެސް ގޮތެއް ހަދަން. އެހެން އެކަލޭގެފާނުގެ ޖަވާބު ވެސް ވަރަށް ސާފުކޮށް އެބަހުރި ދެއްތޯ ދީފަ އެކަންކަމުގަ. މިހާރު އެއްކަމަކީ ދެންމެ ދެން ނަތަންޔާހޫ އޭ ބުނި ބައެއް މީހުން ބުނެދާނެ ހުރިހާ އެންމެންނަކީ ނަތަންޔާހޫ ކަހަލަ މީހުންނެއް ނޫން. މިސާލަކަށް ޣައްޒާއަށް އެހީވާން ވެސް ޣައިރު މުސްލިމުން ތެރެއިން އެތައް ބަޔަކު އެބަ އުޅޭ. އެ ހަމަ ރަނގަޅު ވާހަކައެއް. އެހެންވީމަ، އެކަމް އެއާ ވިއްދާން މި ދަންނަވަނީ އަސްލު އަޅުގަނޑުމެން މުސްލިމުން އަޅުގަނޑުމެންގެ ޢަޤީދާއަށް ރައްކާތެރިވުން. އެއީ މިހާރު ނުކުތާއެކޭ. އެހެން ބަޔަކު މި ބުނަނީ ﷲ އަށް ދަރިކަލަކު ވޭ ބުނެ އެމީހުން ފާހަގަކުރާ ޢީދެއްގަ އަޅުގަނޑުމެން ބައިވެރި ނުވާނަމޭ. އަޅުގަނޑުމެން މި ދަންނަވަނީ އެތައް ބައިވަރު އިލާހުންތަކަކާ ގުޅޭ ޢީދެއް ބަޔަކު ފާހަގަކުރަނީ އެ ބުދު ދީނުގެ. އެއަކު އަޅުގަނޑުމެން ބައިވެރި ނުވާނަމޭ. އެނގޭތޯ؟ އެހެނެއް ނޫން. ދެން ބަލަމާ ހިނގާ މިސާލަކަށް ސާފުކުރުމުގެ ދުވަހެއް، ގޮނޑުދޮށް ސާފުކުރުން ނުވަތަ އެކަހަލަ ކޮންމެސް ހޭލުންތެރިކަމުގެ ދުވަހެއް. އެކަހަލަ ކަމެއްގަ ބައިވެރިވުން މިއަސް މުޅިން ތަފާތު. ދެން ހަމަ މި މުޝްރިކުން އައިސް ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް މި ހުށަހަޅަނީ، ކަލޭފާނު ތިމަންމެންގެ އިލާހަށް ކޮންމެސް ދުވަސްވަރެއްގަ އަޅުކަން ކުރާށޭ، ތިމަންނަ ސަހަރުގެ ކޮންމެސް ދުވަސްވަރެއްގަ ކަލޭގެފާނުގެ އިލާހަށް އަޅުކަން ކުރާނަން. އެ ޖަވާބު ދެއްވާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ﷲ ތަޢާލާ އެ ޖަވާބު ދެއްވަން ވަޙީ ކުރައްވަނީ، قل، ކަލޭފާނު ވިދާޅުވި، يا أيها الكافرون. އޭ ކާފިރުތަކުންނޭ. އޭ ކުފުރުގެ އަހުލުވެރިންނޭ. لا أعبد ما تعبدون. ތިޔަބައިމީހުން އަޅުކަން ކުރާ އެއްޗަކަށް ތިމަން ކަލޭގެފާނު އަޅުކަމެއް ނުކުރައްވަން. ވަރަށް ސާފު، ވަރަށް ގިނައިން ކިޔަވާ ސޫރަތެއް. ދެން ހަމަ އެ ސޫރަތު ވަނީ، އަދި ތިޔަބައިމީހުން ވެސް ތިމަން ކަލޭފާނު އަޅުކަން ކުރާ ފަރާތަކަށް އަޅުކަން ނުކުރާ. އެއީ އެމީހުން މުޝްރިކުން ނުވަތަ ކާފަރުން ވެސް މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުކަން ކުރާ ފަރާތަށް އަޅުކަން ކުރާނަމަ އޭގެން ލާޒިމް ކުރޭ އެމީހުންގެ އިލާހުންނަށް ކާފަރުވުން. ދެން އޭގެ އެ ސޫރަތް ނިންމާލަމާ ﷲ ތަޢާލާ ވެކަން لكم دينكم ولي دين. ތިޔަބައިމީހުންގެ ދީން ތިޔަބައިމީހުންނަށް، އަހަރުމެންގެ ދީން އަހަރުމެން. އޭގެ މާނައެއް ނޫން އެއްގޮތަކަށް ވެސް ކަލޭމެން ކަންތަކާ ކަލޭމެން ކުރިއަށް ދާހަރ. އެއް ނޫން. ﷲ ތަޢާލާ އިންކާރު ކުރައްވަނީ ތިޔަބައިމީހުންގެ ތި ދީނަކީ ޝިރުކާ ކުފުރުގެ ދީނެއް ވީމަ، މުސްލިމެއްގެ ގޮތުގަ ހުރެ ތީގެ އެއްވެސް ބަޔަކަށް އަޅުގަނޑުމެންނަކަށް ނޫޅެވޭނެ، ތަބާވެސް ނުވެވޭނެ. މާނައަކީ އެއްވެސް މިންވަރަކަށް އޭގަ ބައިވެރި ނުވެވޭނެ. މިހާރު ޝޭޚް އަނެއް ތި ސޫރަތުގެ ވާހަކަ ގެނައިމަ ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް އަޚުން ދެން މި ބަލަނީ ނޭނގި ހަމަ ބުނެވޭ ބަހެކޭ އަސްލުގަ. ތީ ދެންމެ ކިޔެވި އާޔަތްތައް އައި ސޫރަތުގަ އެންމެ ފަހު އާޔަތް، لكم دينكم ولي دين. އޭތި ބޭނުން ކުރޭ އަޅުގަނޑުމެން މުސްލިމުން އެކަކު އަނެކަކު ތެރެއަށް ވެސް. ވާހަކައަކީ އެއީ އަސްލުގަ އެ އާޔަތް އަދި ގެނެސްގެން މި ވާހަކަ ދައްކަނީ މި ބުނާ ކަހަލަ މިސާލަކަށް ކްރިސްމަސް ފާހަގަ ނުކުރާށޭ. ދީނުގަ ނަހީކޮށްފަ ހުރި ކަންކަން ސާބިތުކޮށް އެއްކޮށް ސާފުވެފަ ހުރި ކަންކަން ޢިލްމުވެރިންގެ ދުލުންނާ އެތައް ގޮތަކުން އޭގެ ރިފަރެންސާ އެކީ ކިޔާދީ ބަޔާންކޮށްދިނީމަވެސް އެކެ ހަމަ އެކަމުގެ ޖަދަލު ކުރުމުގެ ނިޔަތުގަ މި އާޔަތް އެބަ ގެނޭ އެ ތަންކޮޅަށް ގެނެސް އެބަ ބުނޭ ޤުރުއާނުގަ އޮންނަނީ ނޫންހޭ لكم دينكم ولي دين. ކަލޭމެންނަށް ކަލޭމެންގެ ދީނޭ، އަހަރުމެންނަށް އަހަރުމެންގެ ދީނޭ. ޝޭޚް އަސްލުގަ އެ އެ އަޅުގަނޑުމެންގެ ތެރޭ ހަމަ ބައެއް މަޖިލިސް މެމްބަރުން ބައެއް ފަހަރު ވާހަކަ ތެރެއިން އެ ގެނެސް އިނގޭތޯ. އެކަމް އެ ގެނެވެނީ ރޯންގް ކޮންޓެކްސްޓްގަ، ނުބައިކޮށް އިނގޭތޯ. އެއީ އާޔަތުގައި ވަނީ ތިޔަބައިމީހުންގެ ދީން، ތިޔަބައިމީހުން ތިމަން ކަލޭފާނު ތިޔަބައިމީހުން ދީނުން އެއްކޮށް ބަރީއަ ވެގެން ވަނީ. މާނައަކީ އެ ކުރާ ﷲ އަށް ޝިރުކު ކުރާ ކަންތައްތަކުން އެއްވެސް ކަމެއްގަ ތިމަން ކަލޭފާނު ބައިވެރި ނުވާނެ. ވަލީއަށް ދީން ތިމަން ކަލޭފާނު ﷲ ތަޢާލާ ބާވާލެއްވި ދީނުގަ ތިމަން ކަލޭފާނު ނުވާނެ. އެއްގޮތަކަސް ކަލޭމެން ކުރާ ކަމެއް ކުރާށޭ، އަހަރުމެން ކުރާ ކަމެއް އަހަރުން ކުރާނެ. އެ މާނައިގަ މި ބޭނުން ނުކުރެވޭނެ. ދެން ބަލަމާ ހިނގާ ޝިފާ، އަޅުގަނޑު އުއްމީދު ކުރަން މިހިރީ ޝިފާ މި ސުވާލު ކުރައްވާނެ ކަމަށް. މިތަން ދެ ހިސާބު ނުދިޔާމަ މި މިސާލަކަށް މި އަޟްޙާ ޢީދު. އަޟްޙާ ޢީދު ވެސް މި ގުޅެނީ އަޅުގަނޑުމެންގެ ދީނުގެ ވަރަށް މަތިވެރި ޝިޢާރަކަށް. އިނގޭތޯ؟ އިބްރާހީމްގެފާނު އެއްނު. އެކަލޭފާނަށް އައި އިމްތިޙާނު. އިސްމާޢީލްގެފާނު ތުއްޕުޅުއިރުގަ އެ ކުރަން ޖެހުނު ޤުރުބާނީގެ ވާހަކައެއްނު. އެ ވާހަކަ ކީރިތި ޤުރްއާނުގައި ވަރަށް ރީތި މަދަޙައެއް ވޭ ޝިފާ. މި ހަމަ މި ޚަލީލާ ޛަބީޙީ. އާދެ. މި ހަމަ މި އިބްރާހީމް ޢަލައިހިއްސަލާމަށް ދަރިކަލަކު ދެއްވުން އެދި އެކަލޭފާނު ދުޢާ ކުރަމުން ދިޔަ. ޙަޔާތުގެ ފަހުކޮޅުގަ ދަރިޔަކު ރިޒުޤު ކުރައްވާ ދެއްވެވި. އިނގޭތޯ؟ އެ އިމްތިޙާނުގަ ﷲ ތަޢާލާއަށް އޮތް ލޯބި، އެ ދަރިފުޅަށް އޮތް ލޯބިއަށްވުރެ ބޮޑުވުމުގެ އިމްތިޙާނު މި އޮންނަނީ. ޝޭޚް، އަނެއްކާ ހަމަ އަޅުގަނޑު ވަރަށް ފާހަގަކޮށްލަން ބޭނުން މި ދަރިޔަކު ލިބިގެން މި ދިޔައީ އެކަމުގެ އުއްމީދު ވެސް އަނެއް ބުނަންޏާ ނުކުރާހާ ހިސާބަކަށް އުމުރުން ދިޔައީމަ، އެ ކަމަށް އެދި ހުރެ އުމުރުން އެހާ ދުވަސް ދިޔުމަށް ފަހު 100 އަހަރާ ގާތްވެފަ ހުރި ކަމަށް ބައެއް ހަމަ އެހެންނު ޝޭޚް؟ އެހެންވީމަ ވާހަކަ އެހާ އުމުރުން ދުވަސް ވުމަށް ފަހު ލިބުނު ދަރިޔަކު މިފަދަ ގޮތަކަށް ގުރުބާން ކުރަން ވާހަކައަކީ ބައްޕައެއްގެ ހައިސިއްޔަތުން އެ ކެރޭ ވާހަކަ، އެ ކެރޭ ކެރުން ނޫނީ މި ދެއްކި ހިތްވަރު ވާހަކަ އަޅުގަނޑުމެންނަށް އޭގެން ވަރަށް ރަނގަޅު މިސާލެއް ހަމަ ޝޭޚް ތި ދެންނެވީ ނެގޭ ވާހަކަ. އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކިޔަމަންވުމުގަ އެބަ ޖެހޭ އެވަރަށް ހަމަ އަޅުގަނޑުމެން ވެސް އެ މިސާލު ދައްކަން. ދެން މީގެ އެބައާދޭ އިނގޭތޯ މި ޔަހޫދީން އިސްލާމީ ތާރީޚު އޮޅުވާލުމަށް ކުރާ މަސައްކަތް ވެސް. އެއީ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ ދޮށީ ދަރިކަލުންނަކީ އިސްމާޢީލް ޢަލައިހިއްސަލާމް، އިސްމާޢީލްގެފާނު. އިނގޭތޯ؟ ހަގު ދަރިކަލުންނަކީ އިސްޙާޤްގެފާނު. އިސްމާޢީލްގެފާނުގެ މަންމާފުޅަކީ ހާޖަރު. މި އިސްޙާޤްގެފާނުގެ މަންމާފުޅަކީ ސާރާ. އިނގޭތޯ؟ މި ބައި އަޅުގަނޑުމެންނަށް އެބަ އޮޅުވާލާ، އެމީހުން ބުނޭ އެބަ އަސްލު އިބްރާހީމްގެފާނުގެ ދޮށީ ދަރިކަލުންނަކީ އިސްޙާޤް. އެވެސް އެމީހުން އޮޅުވާލުމެއް ތެރޭ ގެންނަނީ. އެކަމް އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް ކީރިތި ޤުރްއާނުން މުޅި ސްޓޯރީ އެނގިގެން އިނގޭތޯ؟ އެ ދަރިކަލުން ލިބުމުން ފުރަތަމަ ﷲ ތަޢާލާ އަމުރު ކުރެއްވީ އެ ދަރިކަލުންނާ އެ ދަރިކަލުންގެ މަންމާފުޅާއެކު ގެންގޮސް މީހަކު ނުވާ، ގަހެއް ރުކެއް ނުވާ ހަނަފަސް މައްކާއަށް ދޫކުރެއްވުމަށް. ﷲ ތަޢާލާގެ އަމުރުފުޅު އެތަން ދޫކުރެއްވި. އެކަމަކު، އެތަން ވެގެން ދިޔައީ މިއަދާ ހަމައަށް ވެސް ދުނިޔޭގެ އެތައް ބިލިއަން ބަޔަކު އެތަނަށް ކުރިމަތި ދުވާލަކު ފަސް ފަހަރު. އަދި އެއަށްވުރެ ބޮޑަށް މުސްލިމަކު އެތަނަށް ދިޔުމުގެ ޝައުގުވެރިކަން ހުންނަވަރު އަޅުގަނޑުމެން މި ދެން ތަޖުރިބާ ކުރާ ކަމެއް އެއްނު. ބައިވަރު އަނެއްކާ ޙައްޖުގެ ފޮޓޯތަކާ ޢަރަފާތް ދުވަހު ފެނިގެން މިދަނީ އިނގޭތޯ. މާނައަކީ އެ ބިމެއްގަ އޭރު އެއްވެސް މި އާރޯކަމެއް ނެތް ބިމެއް މިއަދު މިވަނީ ހަމަ 24 ގަޑިއިރު އަޅުގަނޑުމެން މި އަޅުކަން ކުރުމަށް ބޭނުން ކުރާ މާތް ބިމަކަށް ވެފަ. އެހެންނޫންތަ؟ ދެން ހަމަ އެއާއެކު ބަލަމާ ހިނގާ. އެވެސް ވަރަށް ޢިބްރަތްތެރި ވާހަކަ، މާ ދިގުކޮށް އެ ވާހަކަ ދެއްކެން ވެސް ޖާގަ ނެތް. އަނެއް ހާޖަރު ޢަލައިހިއްސަލާމާ އިސްމާޢީލް ޢަލައިހިއްސަލާމް މި ދެމައިކަނބަލުންނަށް ފެން ނުލިބިގެން ހުންނަ ހިނދުގަ ޒަމްޒަމް ދެއްވި. އެދާ ހަމަ ޒަމްޒަމް ވަޅު ދެގޮތެއް ނުވެ. ހުއްޓުމެއް ނެތި، ހުއްޓުމެއް ނެތި، މަދުވުމެއް ނެތި. މަދުވުމެއް ނެތި. ޝިފާގެ މަދަހަ ހަމަ މި ހަމަ ޝޭޚް ހަމަ ޝަރަހަކޮށްދެމުން މިދަނީ. ދެން އަޅުގަނޑުގެ މަދަހައެއް ނޫން. ކުރީގެ ބޭފުޅަކު ކިޔާފައި މަދަހަ. ދެން އޭގެ އަލުން އޭތީގެ ހަނދާންތައް. އަސްލު އަޅުގަނޑުމެން އެކަހަލަ މަދަހަތައް މި ޔާދު ކުރަނީ ވެސް އޭގެ އެހުރި ސްޓޯރީތަކާ އެ ވާހަކަތައް އަޅުގަނޑުމެންގެ ދަރިންނަށް އެ ކުރީ ބައިގަ ކޮންމެ ސިފައެއްގަ އެ ކުލަ ޖެހިލާފަ އިނީމަތާ އަޅުގަނޑުމެން ދުނިޔެ ދޫކޮށްފަ ދާ ދުވަހަކުން އެ ކުދިންނަށް އޭގެ ހަނދާންތަކާ މި ކިހާވަރެއްގެ ގުރުބާނީއެއް ކަމާ ދީނުގަ ކިހާވަރެއްގެ މަގާމެއް ދީފަ ހުރި ކަންކަންކަން އެނގޭނެ. އަސްލު އަޅުގަނޑުމެންގެ މި ޝޭޚް ތި ފާހަގަކުރިހެން މި ޢީދު މި ފާހަގަކުރަނީ އަބަދުވެސް މި އަޅުކަމެއް ނިމިގެންނޭ. ވަރަށް ބޮޑެތި އަޅުކަމެއް ކޮށްގެން އޭގެ އުފާވެރިކަން އިޙްސާސް ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ދެއްވާފަ ހުންނަ ދެ ޢީދެއް އަބަދުވެސް ފާހަގަކުރަނީ. އެ ބައެއް ބޭފުޅުން ހަމަ ޝޭޚް އިނގޭތޯ ހަމަ މިކަމުގަ ޖަދަލު ކުރާތީ ދެން ވަރަށް ދެރަވެސް ވޭ، ހިތާމަވެސް ކުރަން. ދެން ދުޢާއެކޭ އެމީހުންނަށް ހިދާޔަތް ދެއްކެވުން މި ކަންކަމުގަ. އެއީ މި އަޅުގަނޑު މިއަދު ހަމަ އަޑުއެހި މި ޝޭޚް މުޙައްމަދު އިބްރާހީމްގެ ކުޑަކުޑަ ޢީދު ފާހަގަކުރުމާ ބެހޭގޮތުން ދީފައިން ކްލިޕެއްގަ ޝޭޚް ފާހަގަކުރަނީ ވަރަށް މުހިންމު ޕޮއިންޓެއް. އެއްގޮތަކަށް ވެސް ހީ ނުކުރައްޗޭ މި ދެ ޢީދަކީ ތިމާ އަމިއްލަ އިޚްތިޔާރުކޮށްގެން ތިމާ ބޭނުންހާ ގޮތަކަށް ކަންކަން ކުރަން އަންނަ ޢީދެކޭ. އެހެނެއް ނޫނޭ، ދުނިޔެވީ ގޮތުން ފާހަގަކުރާ ދުވަސް ދުވަހާ އަޅާ ކިޔާއިރުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދީނީ ގޮތުން ޝަރުޢުކޮށްފަ ހުންނަ ދުވަސް ދުވަހުގަ ނުބައި ކަންކަން، މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީކޮށްފަ ހުރި ކަންކަން އެ ދުވަހެއްގެ ތެރޭގަ ފަތުރަންޏާމު އޭގެ ފާފަ ބޮޑުވެގެން ދާނެ. ވަރަށް ނުރައްކާ ކަމެއްތާ. އެހެން އެއްގޮތަކަށް ޖަދަލުކޮށް މީހާގެ ކޮޅު މޮޅުކުރަން ނުހިފާށޭ މިކަހަލަ ކަންކަމުގަ. ހަމަ މި އަޅުގަނޑަށް ވަރަށް ފަހުންވެސް އަޑުއެހިމު ކޮންމެސް މި ޕްލެޓްފޯމެއްގަ މި ދެން ސިޔާސީ ބޭފުޅުން ކުރާ ވަރަށް ހަޑި މުޑުދާރު އަމަލެއް މި. މިކަހަލަ ކަންކަމުގަ އިލްމުވެރިން މި ޝަރުއީ ގޮތުން އެ އޮންނަ ހުދޫދުގެ ތެރޭގަ ފާހަގަކުރެވޭނެ އީދު. ކާކުހޭ މަނާ ކުރީ؟ އެހެން ބުނީމަ ހަމަ އެކަމުގަ ހަޖޫ ޖެހުމުގެ ގޮތުން ނޫނީ މަލާމާތް ކުރުމުގެ ގޮތުން އެބަ ބުނޭ ދެން އެ ވެއްޖެއްޔާވެސް ކުޅިވަރުވެސް ނުކުޅެވޭނެ ނޫންހޭ. ދެން އެ ބުނަނީ ނުކުޅޭށޭ ކުޅިވަރު. އެހެނެއް ކޮން ޕްލެޓްފޯމެއްގަ ކާކުތޯ ކޮން ޝޭހެއްތޯ ބުނީ؟ އެ އަސްލު ކުރަންޖެހޭ ސުވާލު. މީ އެކެ މެނިޕިއުލޭޓް ކުރަނީ އަސްލު ހަގީގަތުގަ މީ. ދެން އަޅުގަނޑުމެންގެ މި އޮންނަ އަބަދުވެސް މާސް މީޑިއާ މީހުން މެނިޕިއުލޭޓް ކުރަން ޕްރޮޕަގޭޓް ކުރަން ދޯ އެ ކަންކަމުގަ. އެހެންވީމަ ދެން ބަސް އޮޅުވާލުމާ، މަފްހޫމް އޮޅުވާލުމާ، މިކަހަލަ ވިޔާނުދާ ކަންތައް މި ކުރަނީ. އެކަމް އަސްލު ހަގީގަތުގަ ދީނީ ގޮތުން ޝޭހް އަޅުގަނޑުމެންގެ ކޮން ޕްލެޓްފޯމެއްގަތޯ ބުނީ ކުޅިވަރު ނުކުޅޭށޭ، ސަކަރާތް ނުޖަހާށޭ، މަޖާ ނުކުރާށޭ، ޝަރުއީ ގޮތުން އޮންނަ އުސޫލުގެ ތެރެއިން ހަމައިގެ ތެރޭގަ ހަމަ ކުރަންވީ ނޫންތޯ؟ ޝިފާ ހަމަ އަޅުގަނޑުވެސް ތިކަހަލަ ވާހަކަތަކެއް ހަމަ އަޑުއެހިން. އަޅުގަނޑު ހަމަ އެކައްޗެއް މި އިޝާރާތް ކުރަނީ ހަމަ އަދި ރައީސުލްޖުމްހޫރިއްޔާ އެއާ ގުޅުވައިގެން މި ބުނަނީ. ސިގަރޭޓް ވެސް ހަމަ ހުއްޓުވާލީ. އެހެން ވެއްޖެ ނަމަ ހަމަ އަންގަމެން މި އީދުގަ އެއްވެސް ބަޔަކު ކުޅިވަރެއް ކުޅެގެން ނުވާނެ. ހަމަ ގާނޫނެއް ފާސް ކުރަންވީ ނޫންހޭ އެހެން އެގޮތަށް. އެކަމް އަޅުގަނޑު މިތާގަ މި އެއްގޮތަށް އެބޭފުޅާގެ ރައްދެއް ނޫން. އަޅުގަނޑު މި ޕްރޮގްރާމްގެ ބެލުންތެރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އީދު ދުވަހުގަ މަސްޖިދުއް ނަބަވީގަ ޙަބަޝަކަރައިގެ ބަޔަކު ކުޅިވަރު ކުޅޭތަން ބައްލަވާ، ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ކީރިތި ރަސޫލާ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކޮނޑުފުޅުމަތިން ބޯދޫކުރައްވައި ހުންނެވި. ދެކަމެއް އިނގޭތޯ. އެއްކަމަކީ، މަސްޖިދުއް ނަބަވީ ތެރޭގަ އެމީހުންގެ ހެވިކަމުގެ ކުޅިވަރު ދައްކާލުމުގަ ކުޅިވަރު ކުޅު. އެހެންވެ، އަޅުގަނޑަށް ބައެއް މީހުން ހީވޭ މިސްކިތުގަ ނުވާނެ ނުވާނެ ތިކަހަލަ ކަމެއް ކުރާކަށް. މިސްކިތުގަ އެކަމަކު އީދު އުފާ ފާޅުކުރުމަށްޓަކާ ކުރެވޭނެ ކަންކަން އެބަހުރި. އޯކޭ، އަނެއްކަމަކީ ކުޅިވަރު ކުޅުނު ވާހަކަ މި އޮންނަނީ ޙަދީޘްފުޅުގަ. ދެން އެހެންވީމަ. ތިންވަނަ ކަމަކީ މިއޮތީ އެއްކަލަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ޒުވާން އިތުރަކަށް އެންމެ ލޯބިވެ ވަޑައިގަންނަވާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ފިރިހެނުން ކުޅިވަރު ކުޅެމުން ދިޔަ ހިނދުގަ ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކޮނޑުފުޅުމަތިން ބޯ ދިއްކުރައްވައިގެން އެ ކުޅިވަރު ބަލަން ހުންނެވި. އަދި އެތަން އިރެއް ވަންދެން އެތަން އިރެއް އެކަމަނާ ފޫހިފުޅު ވަންދެން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެއްވެސް އެއްޗެއް ވިދާޅު ނުވެ ހުންނެވިކަން. އެހެންމަ ކުޅިވަރު ބެއްލެވުމަށް ވެސް މިއޮތީ ހުއްދަ ދެއްވާ، އަނބިދަރިން ވެސް އެކަން ކުރެއްވުމަށް ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ފުރުސަތު ވެސް ދެއްވަނީ. އެހެން ބަޔަކު ހަމަ ނުކުމެ ފިތުނަ ފަސާދަ އުފައްދަން ދެން ހުއްޓާލަންވީނު ކުޅިވަރު ކުޅުން. މިތަން ތިއުޅެނީ ކާންދާވަރަށް ހަދާށޭ. ބަޔަކު މީހުން ކިޔަމުން ދިޔަ ހަމަ އިނގޭތޯ މިކަހަލަ ވެރިކަމެއް އައިސްޔާ ދެން މީހުންގެ އަތްފައި ބުރިކުރާނެ މިތާގަ ހައްދު ގާއިމް ކުރަންށޭ. ހީވަނީ މާ ބިރުވެރިކަމެއް ﷲ ތަޢާލާ އެންގެވި ކަންކަމެއްގެ ވާހަކަ ދައްކާފަ ދީނަށް ފުރައްސާރަ. އެމީހުން އެދުވަސް ކުރިން އެދު މިއަދުވެސް މި ދަންނަވަނީ އެވަރު މާ ފުރިހަމަ ދީނެކޭ. އަނެއްކާ މި ޛިކުރާ ނިކަން ބައްލަވާލަ އަޅުގަނޑު ދެއްކި ވާހަކަ އިބްރާހީމް ޢަލައިހިއްސަލާމްގެ އެ ދަރިކަލުން ހިނގޭ ވަރު އެނގޭތޯ؟ އަނެއް މި އިތުރު، އަނެއް އެކަލޭގެފާނު އިބްރާހީމް ޢަލައިހިއްސަލާމާ އެއްކޮށް ދިރިއުޅުމުގެ އެ ކަންކަމުގަ އުޅެވޭ ވަރު ވެލީމަ. ޓީނޭޖް އުމުރަށް އެހެންނު. ދާ ހިސާބުން ހުވަފެންފުޅުގަ، ނަބީ ބޭކަލުންގެ ހުވަފެނަކީ ﷲ ތަޢާލާ އަންގާ ވަޙީ. ހުވަފެންފުޅުގަ މި އަމުރު ކުރައްވަނީ އެއްކަލޭ އެ ދަރިކަލުން ޒަބަޙަ ކުރުމަށް. ﷲ އަށްޓަކާ ޤުރުބާން ކުރުމަށް. އެ ހިސާބުން ފަސް ޖެހިވަޑައިނު އަނެއްކާ ދަރިކަލުން ކައިރީގަ މި ދަންނަވަނީ ތިމަން ކަލޭފާނަށް ހުވަފެނުގަ އެބަހީ ވަޙީން އެންގެވިއްޖެ ތިމަން ކަލޭފާނު ތިޔަ ދަރިކަލުން ކަތިލައްވާތަން. ޤުރުއާންގަ ﷲ ތަޢާލާ ހަމަ އިސްމާޢީލް ޢަލައިހިއްސަލާމްގެ ބަސްފުޅު އަނެއް ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، يا أبت افعل ما تؤمر. އޭ ބައްޕާފުޅާއޭ. އަދި އެތާގެ އަބަތި އޭ މާނައަކީ އޭ ލޯބިވާ ބައްޕާއޭ. އަމުރު ކުރެވޭ ކަންތައްތައް ކުރައްވާށޭ. ތިމަން ކަލޭފާނު ކެތްތެރިވާތީ ފެންނާނެ. ستجدني إن شاء الله من الصابرين. ޗުއްޕު ވެސް ނުވަތަ ނޫނޭ ވެސް. ނުރުހުމުގެ ބަހެއް މޫނު ވެސް އެހެން ގޮތެއް އޮތްތޯ ދަންނަވާ ދެއްވާށޭ. އެކަހަލަ އެއްވެސް ކަމެއް ނެތް. އެހެންވީމަ މީ އަސްލު އަޅުގަނޑު މި ދީނު، މި އީދުގެ ޝިޢާރަކީ އިނގޭތޯ. މި އީދުގެ ޝިޢާރެއް ނޫން ބަޔަކު މީހުން އީދު ފާހަގަ ކުރާއިރު އެމީހުން ކުރާ ހުރިހާ ކަމެއް އަޅުގަނޑު މުސްލިމުން ވެސް ކުރެވޭނެ ކިޔާ ނުކުމެ މީހުންގެ އަނބިންނާ ދަރިންނާ ނެރެ އެއްވެސް ކަހަލަ އަޅުގަނޑުމެންގެ ތެރޭގަ ޣީރަތްތެރިކަމެއް ނެތި ފިރިހެނުންގެ ހިލޭ ފިރިހެނުން ތެރޭ ނާޗަރަނގީ ކުޅުމެއް ނޫން މި ދީނުގެ ޝިޢާރަކީ. އެކަމަށް އަޅުގަނޑު ނުދަންނަމޭ ކުޅިވަރު ނުކުޅޭށޭ. ދެން ހަމަ ޝޭޚް ހަމަ ތި ފާހަގަކޮށްލި މިސާލަކަށް އަޅުގަނޑުމެންނަށް ތި ކިޔާދެއްވި ހަމަ ސްޓޯރީ. އަޅުމެންނަށް މި ފެންނަނީ ލާމަސީލް ބައްޕައެއް، ލާމަސީލް ދަރިއެއް. މިއެއް ނޫންތޯ އަސްލު އަޅުގަނޑުމެން ބައްޕައިން ވެސް އަދި އަޅުމެންގެ ދަރިން ވެސް ތަރުބިޔަތު ކުރަންވީ މިންގަނޑަކީ. އީދު ދުވަސް ވިޔަސް، އެހެން ދުވަހެއް ވިޔަސް، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް މި ކިޔަމަންތެރިކަން އެބަ ޖެހޭ ދައްކަން ހަމަ ކޮންމެ ދުވަހެއްގަ ވެސް. އަނެއްކާ މީގަ މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރުކޮށްފަ ހުރި ކަންކަން ކުރުމަކުންނެއް ﷲ އަކަށް ނޫނޭ ފައިދާވަނީކީވެސް. އެ ކުރާ ބަޔަކަށްތާ ފައިދާވަނީ. އެހެންވީމަ މި އެއްގޮތަކަށް އަޅުގަނޑުމެންގެ ވިސްނުމުގަ މި ޖަދަލު ކުރުމުގެ ކަންކަން މީ ހަމަ ވަރަށް ބޮޑަށް ކޮންސިޑަރ ކޮށްފަ ތަންކޮޅެއް ރަނގަޅު އިންޓެންޝަނެއްގަ އެބަޖެހޭ މި ކަންކަމާމެދު ކުރިމަތިލާން. އަބަދު ދެން މި ކަންކަމުގަ ދެކޮޅުވެރިވުން އެބައި ހުއްޓާލާފަ ހަމަ ކީއްހޭ ވާނެ؟ ޝޭހެއް ކައިރީގަ ހަމަ އަމިއްލައަށް ހަމަ ގޮސް އަހާލަން، ހަމަ ތެދެއްހޭ ޝޭހު މީ؟ ކިހިނެއްހޭ އޮންނަނީ އީދު ފާހަގަކުރުމުގަ؟ ޝިފާ، އެ ނޫންތޯ މި އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހަމަ ބުއްދި ހުރި މީހެއްގެ އަމަލު ހުންނަން ޖެހޭނެ ތިގޮތަށް. ކަމެއް އިނގުނީ ބުއްދިވެރިޔަކު، އެހެން ނޫން؟ ބުއްދިވެރިޔަކު. ސޮރީ، ހަމަ ބުއްދިވެރިޔަކު ވާހަކަ. އޭނަ އެ ކަންކަމާ ވިސްނާ ފިކުރު ކުރާ މީހެއްގެ ކަންތައް ހުންނާނެ ތިގޮތަށް. ވާހަކަ. އޭނަ ހޯދާ ބަލާނެ ކިހިނެއްތޯ ހަގީގަތުގަވެސް މީ ހަމަ ތެދު ވާހަކައެއްތޯ މި ދައްކަނީ، ނޫނީ ހަމަ ތޯތޯ ވާހަކައެއް ހިފައިގެން އައިސް ހަމަ ދައްކަނީތޯ މިތަނުގަ ކުޅިވަރު ހުއްޓުވަން ކަމެއް ކުރަނީތޯ. މި އަސްލު އެބަޖެހޭ އަމިއްލަ މި ސިކުނޑިން ވިސްނާލާފަ މިކަންކަން އިތުރަށް ބަލާ ހޯދަން އެބަޖެހޭ. އަޅުގަނޑު ހަމަ ފެނުނު ސޯޝަލް މީޑިއާއިން ހަމަ މިދޭތެރޭ މީހަކު ލިޔެފައި އެއްޗެއް. ދެން މި ހަމަ މި އަޅުމެން މި އިލްމުވެރިން މިކަން މިވެނި ކަންކަން ފާހިޝް ކަންކަން ނުކުރާށޭ. މި އެ ވާހަކަ ދައްކަން ފެށީމަ، ތިމަންނަމެން ކުޅެނީ ސަގާފީ ކުޅިވަރުތަކެކޭ، ބޮޑުބެރާ، ބަނޑިޔާ ޖެހުން މިކަހަލަ ކަންތައްތަކެއްގެ ވާހަކަ ދެއްކީ. މިކަން މީ ސަގާފީ ކަންތައްތަކެކޭ، މި ކުރިން ވެސް ކުރަމުން އައި ކަންކަމެއް، މިހާރު ވެސް ކުރާ ކަންކަމެއް، އަދި ކުރިއަށް އޮތްތާ ވެސް ތިމަންނަމެން މިކަން ކުރާނަމޭ. މިގޮތަށް މި އަޅުގަނޑު އުފެދޭ ސުވާލަކީ ޝޭހް ހަމަ މި ކާކަށްތޯ މި ގޮންޖަހާލެވެނީ؟ ޝޭހަށްތޯ، އަޅުގަނޑަށްތޯ، ޝިފާއަށްތޯ، ކާކަށްތޯ މި ގޮންޖަހާލެވެނީ އަސްލު އަޅުމެން މިގޮތަށް މިކަހަލަ އިބާރާތްތައް ތިމަންނަމެން މިއެންމެން ފާހިޝް ކަންތައްތަކެއް ކުރާނަމޭ ބުނީމަސް. ކީރިތި ޤުރްއާންގަ ﷲ ތަޢާލާ ތި ސުވާލުތަކުގެ ޖަވާބު އަޅުގަނޑުމެންނަށް އެބަހުރި ދެއްވާފަ. އަޅުގަނޑު ނުޖެހޭ މިތާ ޝޭހަކު ބުނި ކީކޭތޯ. އަޅުގަނޑަށް ފެންނަ ގޮތެއް އެހެން ކިޔާކަށް ނުޖެހޭ މިކަންކަމަށް. އެހެން ނުވަތަ މިވެނި ޝޭހެކޭ، ނުވަތަ އެވެނި މީހެކޭ، މީސްމީހުންގެ ވާހަކަ ދައްކާކަށް ނުވަތަ މިވެނި ޖަމިއްޔާގެ ވާހަކަ ދައްކާކަށް. ﷲ ތަޢާލާ އޭގެ ޖަވާބު ދެއްވަނީ އިނގޭތޯ. އެމީހުން ފާހިޝް ޢަމަލެއް ކުރާނަމަ އެމީހުން ބުނާނެ، ތިމަންމެންނަށް ފެނުނޭ ތިމަންމެން ކާބަފައިން މިކަންތައް ކުރާތީ. ތިމަންމެން މިތިބީ އެ ކާބަފައިން ތަބާވެގެން. ސީދާ ހަމަ އެ ބުނުމަށް، ހަމަ އެ އެމީހުން ކައިރީގަ ފާހިޝް ކަންތައްތައް ނުކުރާށޭ ބުނީމަ އެމީހުން ބުނެޔޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއޮތީ ބަޔާންކޮށްދީފަ މި ބުނެ ތިމަންނަމެންގެ ކާބަފައިން ކޮށް އުޅުނު ކަންތަކޭ މީ. އެހެންވީމަ އެހާ ސާފުކޮށް ޖަވާބު ދީފަ ހުރި ކަންކަމުގަ އެއީ މި ދައްކާ ވާހަކަ ޝޭހް އަޅުގަނޑުވެސް. ޖަދަލު ކުރުމުގަ ކޮންމެސް ކަހަލަ އެކަޑަމިކް ލެވެލްއެއް ވެސް ހުންނަންވާނެ އިންސާނެއް ވެއްޖެ، އެހެންނު؟ އަނެއްކާ އެންމެ އާދައިގެ އެންމެ އާއްމު މީހާ އިނގޭތޯ މި ވާހަކައަކީ މީ ރޮކެޓް ސައިންސެއް ނޫން. މީހަކަށް ފުރައްސާރަ ކުރަން މީހުން އާދައިގެ މީހުންނަށް މޮޅު މީހުންނަށް ބަހަނީކީ ނޫން އިނގޭތޯ. އެކަމް މީ ރޮކެޓް ސައިންސެއް ނޫނޭ ބުނޭ މި ޒަމާނު ކުދިން އެނގެން. ﷲ ތަޢާލާ ޖަވާބު ދެއްވަނީ. ކާބަފައިން ތިބީ މަގުފުރެދުމެއްގެ މަތީގައި ވީކަމުގައި ވެސް ހެއްޔޭ ކާބަފައިން ކުރަނީ ކިޔައިގެން ތި އުޒުރު ދައްކަނީ. އިނގޭތޯ؟ އެހެންވީމަ އިސްލާމް ދީން ﷲ ތަޢާލާ ބާވާލެއްވީ މައްކާގެ މުޝްރިކުންގެ ތެރޭގަ ހުރި ހެޔޮ ރަނގަޅު ކަމެއް ވެއްޖެނަމަ އެ ދީން ތެރޭ ހިމަނުއްވާ، އެމީހުން ތެރޭގަ ހުރި ގޯސް ނުރަނގަޅު އާދަކާދަތައް ނެތި ކުރެއްވި. އިނގޭތޯ؟ އެހެންވީމަ ބަލާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، ޖާހިލިއްޔަ ޒަމާނުގައި ގޮވާލެވުނު ޙިލްފުލް ފުޟޫލް އިނގޭތޯ؟ އެއީ އެ ޒަމާނުގަ ހެޔޮ ކަންކަމަށް މީސްތަކުން އެއްބައިވެ، އަނިޔާޔާ ދެކޮޅަށް އެއްވެ ހުވާކުރި ހުވާކުރުމެއް. އެއަށް މިއަދުވެސް ގޮވާލެވޭނަމަ ތިމަން ކަލޭފާނު އިޖާބަ ދެއްވީމު. އެހެން އިސްލާމް ދީނުގައި ހުރިހާ ރިވެތި ހެޔޮކަމަކަށް ގެންނަވާ އަދި މީސްތަކުން ތެރޭ ހުރި ގަބޫލު ނުކުރެވޭ އެގޮތްގޮތަށް އުޅެން ނުވާ ކަންކަން ނެތި ކުރެވި. އަދި މި ހަމަ ކުޅިވަރުގެ ވާހަކަ ދެއްކީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވެސް އެބަހުރި ދެއްތޯ ހަމަ ފަތަން ފެތުމާ، ތީރު ޖެހުމާ، ވާހަކަ އެކަހަލަ ބައެއް ކުޅިވަރުތަކަށް އެބަހުރިތާ ހަމަ ބާރުވެރިކަން ވެސް ދީފަ. އަދި ހާއްސަކޮށް އީދުތަކުގަ ހަމަ މިކަހަލަ ކަންކަން ނުކުރެވޭނެ. އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަނބިކަނބަލުންނާއެކު ވާދަޖައްސަވާ ދުވެ ވަޑައިގެންފަ އެބަހުރި. އިނގޭތޯ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއް މީހުންނަށް ދީނަށް ގޮވާލެއްވުމަށްޓަކާ އެމީހުންގެ ދާއިރާއިން އެބަހުރި މުއާމަލާތްކޮށް އެގޮތުން، މި ބަނޑު މުސާރައެއް ބެއްދުން، ދިވެހިބަހުން ކިޔަނީ މުސާރައެއް ބެއްދުމޭ. އެއީ ރެސްލިން، ރެސްލިންގ ވަރުގަދަ މި އަޅުގަނޑު ހަނދާނީ އަބޫ ރުކާނާ. އިނގޭތޯ؟ އެ ހާދިސާގަ އަބޫ ރުކާނާ ދަޢުވަތު ދެއްވުމަށްޓަކާ ވިދާޅުވަނީ ތިމަން ކަލޭފާނު ކަލެއާ ޗެލެންޖް ކުރަމޭ. ތިމަން ކަލޭފާނު މޮޅުވެއްޖެނަމަ އިސްލާމް ވާށޭ. އެހެންވީމަ ދެފަހަރަށް މުސާރައެއް ބައްދާ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކާމިޔާބު ކުރެއްވީމަ އޭނަ އެހެންކަމު މި މީހަކަށް ވާނެ ކަމެއް ނޫން. ﷲގެ ނަބިއްޔާއަކަށް. އެހެންވެ އީމާން ވަޑައި. އެހެންވެ މިކަހަލަ ކަންކަން އެބަހުރި އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންކަން އިނގޭތޯ. މި ދީނުގަ މަނަލެއް ނުކުރޭ ފިރިހެނުން ނުކުމެ ވާދެމުން. ނުވަތަ އަންހެން ފިރިހެން މައްސުނިވެގެން މި ކަންކަން ކުރާތީ އިނގޭތޯ. ދީނުގަ މަނަލެއް ނުކުރޭ ފުޓުބޯޅަ ކުޅެލަން ނުކުތުން ނުވަތަ އަންހެން ވެރިން ބަށި ކުޅެން ނުކުތް ކަމުގައި ވިޔަސް މަނާ ކަމެކޭ ބުނެގެން ނުކުޅޭށެކޭ ނުބުނެ. ހަމަ ކުޅިވަރު ކުޅެންވީ އުފާ، މި އުފާވެރިކަމުގެ ދުވަސް. އެހެން ބައެއް ޙަދީޘްތަކުގަ އާދެ އައްޔާމު ތަޝްރީޤު ތިން ދުވަހުގެ ވާހަކައިގަސް މި ދުވަސްތަކުގަ ރޯދަ ނުހިފުމުގެ ވާހަކަ ބަޔާން ކުރަސް މި ދުވަސްތަކަކީ ކެއުން ބުއިމާ އުފާވެރި ކުރުމުގެ ދުވަސްތަކެއް. ދެން ހަމަ ޝޭޚް މި ސަގާފީ ކަންކަމުގެ ތެރޭ ހަމަ ބައިވަރު ކުޅިވަރުތައް އެބަހުރި. ބައިވަރު އަޅުމެންނަށް ކުޅެވިދާނެ. ހަމަ މި ތިންމުގޯލި ކުޅެވިދާނެ. ދެން ގޮސް މި ކޯޗެއްތަ ދަނޑި، މި އަޅުމެން ރަށުގަ ހަމަ ކުޅޭ ދަނޑިގެ ކުޅޭނެ. ދެން ބައިވަރު ކުޅިވަރުތައް ފުޓްބޯޅަ ވެސް ކުޅެވިދާނެ، ވޮލީ ވެސް ކުޅެވިދާނެ. ހަމަ މި ފަހުގެ ކުރީގެ ވާހަކަ މުސްކުޅިން ހަމަ ކުޅެ އުޅުނު ބައިވަރު އެބަހުރި ކުޅިވަރުތައް ހަމަ މަސްހުނި ނުވެ ހަމަ އަޅުމެން ހަމަ ދީނު ހުދޫދު ތެރޭ ކުޅެވޭނެ ބައިވަރު ހަމަ. އަނެއް ގަޖު ތިވާ ތިން ފާކުރަން މިއަދު ރާއްޖޭގެ ބައެއް ރަށްތައް އެބައޮތޭ އިސްލާމީ އުސޫލުތަކާ އެގޮތަށް ކުޅިވަރުތަކާ އެކުގަ ޢީދު ފާހަގަކުރަން. ވަރަށް ބޮޑަށް އަނެއްކާ އެ ވަރަށް ބޮޑު މި ހެޔޮ ބަދަލެއް އަސްލުގަ އަޅުގަނޑުމެން ތެރޭ މިހާރު ފެނިގެން ދާ ހަމަ ފާހަގަ ކޮށްލެވޭ ރަށްރަށް އެބަހުރި. މިސާލަކަށް ހަމަ އަޅުގަނޑު ނަން ބުނެލަން ވެސް ބޭނުން އެ ދަނގެތި ހަމަ އެ ހަމަ ފާހަގަ ކުރެވޭ ރަށެއް. ހަމަ އެ ރަށުގެ ވަރަށް ޔަންގު ހަމަ އަޅުގަނޑުމެންގެ މި ކިޔާ ނޫކަށިފުރާގެ ޒުވާނުންތަކެއް އެއްވެގެން ހަމަ ޖެންޒީ ދެއްތޯ؟ ޖެންޒީ، އެހެން. ދެން ވަކި އާއްމުކޮށް މި ގެންގުޅޭ ބަހުރުވަ އެހެން. އަޅުގަނޑުމެންގެ ބަޔަކަށް ހީވަނީ ޖެންޒީއޭ ބުނެއްޖެނަމަ އެމީހުން ތިބެންޖެހޭނެ ވަކި ގޮތަކަށް. އެހެން. ޖެންޒީ ހަމަ ދީނީ ގޮތުން ވެސް ނުކުރެވިދާނެ. ޔެސް، އޮފް ކޯސް. ހަމަ މި ވާހަކައަކީ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަކި ކޮމިއުނިޓީއެއް ނޫނީ ވަރަށް މަދު ބަޔަކު ވެގެން އުފައްދާފަ އިންނަ އެއްޗެކޭ މި. ދީނީ ކަންކަން ކުރިއްޔާމު ނޫނީ ދީނަށް އުޅެން ފަށައިފިއްޔާ ދެން އޭނަ ހީވެސް ނުލާނެ. އޭނަ ވަރަށް ހަރުކަށިވާނެ. އޭނައަކަށް ނޭނގޭނެ ކުޅިވަރެއް ކުޅޭކަށް ވެސް، އޭނައަކަށް ނޭނގޭނެ މުއާމަލާތެއް ކުރާކަށް، އޭނައަކަށް ނޭނގޭނެ އެއްވެސް ކަމެއް. އެކަމަ އަސްލު ހަގީގަތަކީ އެއެއް ނޫން. އަޅުގަނޑުމެންގެ ތެރޭގަ ގޯސް ކަންތައްތައް ގިނަވީ ގުނުން ގޮސް އަޅުގަނޑުމެންނަށް ކޮންމެ ކަމެއް ވެސް އެކޭ ތީ މަނާ ކަމެކޭ ބުނެ ދެން ނެތޭ ރަނގަޅު އެއްކަމެއް ވެސް ކުރެވޭކަށެއް. ޝިފާ، އެކަމަކު ހަމަ ރާއްޖޭގަ ހަމަ ބައެއް ރަށްތަކުގަ ޢީދަކީ ފުރައްސާރާގެ ކުޅިވަރުތަކެއް ވެސް އެބަހުރި. ކަންކަން ނުކުރަން މި ދަންނަވަނީ. އަސްލު ވަރަށް ދެރަ ކަމެއް ޝޭޚް ތި ފާހަގަކުރެއްވީ. މި މީހުންނަށް ފުރައްސާރަ ކުރުމާ، މަލާމާތް ކުރުމާ، ޢީދަކީ މި އެންމެން މި ބައިވެރި ކޮށްގެން އުފާވެރިކަން ފަތުރަން އޮތް ދުވަހެއް. މިފަދަ ދުވަހެއްގަ އެކަކު އަނެކަކަށް ކީއްކުރަންތޯ އަދި އަމުދުން މިފަދަ ދުވަހެއްގަ އެހެން ދުވަސްތައް ވެސް އަޅުމެން ކުރާށެކޭ ނެކަމް އަމުދުން މިފަދަ ދުވަހެއްގަ އަޅުމެން ކީއްކުރަންތޯ އެކަކު އަނެކަކަށް ފުރައްސާރަ ކުރަންވީކީ؟ އަޅުމެން ބަޔަކު ޢީދުން ބާކީ ކުރަންވީކީ ކީއްކުރަންތޯ؟ ހަމަ މި އެންމެންނަށް ވެސް ބައިވެރިވެވޭ ފަދަ ޢީދެއް ހިނގާށޭ ހަމަ މިރޭވެސް ހަމަ މިއަދު މިހާރުން ފެށިގެން ވެސް ހަމަ ކުރިޔަށް ގެންދަން. މިހާރު އޭގަ އަދި ފާހަގަކުރަންޖެހޭ، ވިސްނާލަންޖެހޭ ނުކުތާއެއް ނޫންތޯ އެކަމެއް އެގޮތަށް ކުރާ ބަޔަކު މީހުންނަށް ފުރައްސާރަ ކުރުމުގެ ގޮތުން އެމީހެއްގެ ސިފަ ޖެހިގެން، ސޫރަ ޖެހިގެން، ގަބުރުންނަށް ވެގެން، ޖިންނި ޝައިޠާނުންގެ ސޫރަ ޖެހިގެން، މީހުންނަށް މަލާމާތް ކުރުން، ސިޔާސީ ދާއިރާ ގުޅޭ ބައެއް މީހުންނަށް މަލާމާތް ކުރުން. އެ އެގްޒާމްޕަލް އެ ދައްކަނީ ކާކަށްތޯ ރަށުގެ؟ އެ ވިސްނަންޖެހޭ ތަންކޮޅެއް ނޫން. އެއީ އޭނަގެ އާއިލާ މީހުން އުޅޭނެ ތާގަ، އޭނަގެ ދަރިން އުޅޭނެ ތާގަ، އޭނަގެ މި ލޯބިވާ އެހެން މީހުން، އޭނަގެ ގަދަރުކުރާ މީހުން އުޅޭނެ. އެކަމަކު އަމިއްލަ ނަފްސުގެ އިއްޒަތްވެސް އެ ވެއްޔާ މޮޑެލަނީ ނޫންހޭ އެކަހަލަ ކަންތައް ކުރީމަ. ވިސްނަން ޖެހޭ. ވަރަށް ނުބައި ތަރުބިޔަތެއް އެ ހަމަ އެ ރަށުގެ ކުޑަކުޑަ ކުދިންނަށް އެހެން. ހަމަ މިއާއެކު އަންހެނުން ފިރިހެން ހެދުން އެޅުން، ފިރިހެނުން އަންހެން ހެދުން އަޅައި ނުކުތުން. މި އިސްލާމްދީން ހުއްދަ ކުރާ ކަންކަން ނޫން. މިއަކާ މެދުގަ ނެތް މަޒްހަބީ ޚިލާފެއް، ދެ ޝޭޚެއްގެ ދެމެދުގަ ޚިލާފެއް ވެސް ނެތް. މި ކަންކަން ހުއްދަވާނެ އެއްވެސް ޖާގައެއް ނެތް. މި ދީން ހަރާން ކުރާ ކަންކަން އިނގޭތޯ. އެ ކަންކަން ނުކުރާށޭ ބުނީމަ ނުކުމެ ސިޔާސީ ކޮށްލާފަ. ދެން ނެތޭ ކުޅިވަރެއް ކުޅޭ. ހުރިހާ ކުޅިވަރެއް ހުއްޓާލަން މި ނަޑަސް އެހެން އަންގަވަން މި ނަޑަސް. އެ ދެން ވަރަށް ވިޔާނުދާ ދެން އެގޮތަށް ވިސްނަން. ބައެއް މީހުންގެ ވާހަކަ ހުންނަ ގޮތް މިސާލަކަށް ކަމެއް ބަޔާން ކޮށްދިނީމާ މި ބުނަނީ މިވެނި ކަމެއް އެބަ ކުރޭ، މިއޮއްކަން ވެސް މި ކުރަނީ. އޭނަވެސް ކުރަނީ. އޭނަވެސް ކުރަނީ، މީނަވެސް ކުރަނީ، ނޫނިޔާ މިވެނި ފާފައެއް ކުރަނީ، އެ ފާފައެއް ކުރަނީ. އަޅުން ސުވާލަކީ ތަނެއްގަ މި އެއްވައްތަރެއްގެ ފާފައެއް މިސާލަކަށް މަނާ ކުރެވުނީޔޯ. އެ މަނާ ކުރީމާ އެހެން ފާފައިގެ ވާހަކަ ދެއްކުމުން އެ ފާފަ ހުއްދަ ވަނީތޯ؟ ނުބައި އިނގޭތޯ؟ ނުބައި ބޭނުން ކޮށްގެން ހެވެއް އަޅުގަނޑުމެންނަކަށް ގެނެސް ނުގަނެވޭ. އެހެންވީމަ، މި ނުބައި ކަމެއް ނައްތާލުމަށްޓަކައި އެއަށްވުރެ ނުބައި ވަސީލަތެއް ނުވަތަ ނުބައި ޢަމަލެއް ކުރުން ހުއްދަ ނުވާނެ. ބަލަމާ ހިނގާ، ﷲ ތަޢާލާ ޝަރުޢީ ކުރެއްވި ކަމެއް ޤިޞާޞް ހިފުމަކީ، މަރަށް މަރު ހިފުން. އިނގޭތޯ؟ އޭގެ މާނަ، ޤިޞާޞްގެ މާނައަކީ މީހަކަށް ދިން އަނިޔާ އެއްފަދަ އަދަބެއް އޭނައަށް ދިނުން. އެހެންވީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގަ ތުއްތު ކުއްޖެއްގެ ބޯ ހިލަގަނޑަކުން ޖަހާ ޗިސްކޮށްލި ޔަހޫދީއަކަށް މަދީނާގަ ޔަހޫދީން އުޅެމުންދޭ އިސްލާމް ދައުލަތުގަ އިސްލާމީ ޙުކުމްތައް ތެރޭ. އެ ޔަހޫދީގެ އެކަން ކުށް ސާބިތު އޭނަ ގަތުލު ކުރެއްވި ބޮލުގަ ހިލަގަނޑަކުން ޖަހާ ޗިސް ޗިސް ކޮށްލައްވާ. ކުށް ސާބިތުވި އެއްނު. އެކަމަކު، ފާފައެއް ކުރާ ހިނދުގަ އެ ފާފައެއް އަދަބު ދިނުމުގެ ގޮތުން ނުކުރަން. މިސާލަކަށް، ބަޔަކު މީހުން އައިސް އަންހެން ކުއްޖަކު ޒިނޭކޮށް ރޭޕް ކުރީމަ، ދެން ހިފޭ މީހާއަށް އަދަބެއް ގޮތުގަ ރޭޕްކޮށް ޒިނޭ ނުކުރޭނެ ޝަރީއަތުގެ ތެރެއިން. އެހެން މި ދަންނަވަނީ. އަޅުގަނޑުމެން ވިޔާނުދާ އަމަލުތައް ހުއްޓުވަންށޭ ކިޔާފަ އެފަދަ އަނެއް ފާފަ ނުވަތަ އެއަށްވުރެ ވިޔާނުދާ ކަންތައްތަކެއް ކުރުން އަދި މިސާލަކަށް އޭތި އާއްމު ކުރުން. އެވާހަކަ ދެއްކުން ވިޔަސް ކޮށްގެން ވާނެ ކަން. އަޅުގަނޑު އެ މައުޟޫއަށް ދިޔައިމަ ހަމަ ވަގުތު ސަމާވެފަ ނެތް. އެކަމަކުވެސް ފާހަގަކޮށްލަން ބޭނުން. ބައެއް ކަންކަން އެބަ ހިނގާ އިނގޭތޯ މުޖްތަމަޢުގެ ކަންކަން އެންމެންސް ގަބޫލުކުރާ ގޯސް ކަންކަން. ފާހިޝް އަމަލުތައް، މުންކަރާތްތައް. އީދުގެ ތެރޭގަ އީދު ނޫން ވަގުތެއް. އެކަމް އެ މަންޒަރުތަކާ އެފަދަ ވީޑިއޯތައް ޝެއާ ކުރާއިރުގަ މައުލޫމާތަށްޓަކާ ކަމަށް ބުނެފަސް އެބަ ފަތުރާލެވޭ. އެކަހަލަ ކަންކަން އަޅުގަނޑުވެސް ކޮށްގެން ނުވާނެ. ޝޭޚް ދެން ހަމަ މި އަޖުވަދު އެ ފާހަގަކުރި ޕޮއިންޓަކީ ހަމަ ދެން މި ޕޮއިންޓާއެކު އަޅުގަނޑު ހަމަ ޕްރޮގްރާމް ނިންމާލަން. މި އެކަކު ކުރީމަ ދެން ތިމަންނެސް ކުރުމުގެ ހުއްދަ، އެ ލައިސަންސް ލިބޭ ކަހަލަ ގޮތަކަށް އެ ވާހަކަ މި ދައްކަނީ. ނޫނީ އެކަމަކު އެބަ ދަލީލަކަށް އެބަ ނަގައޭ މި އެއް ފާފަ ކުރުމަށް، މިސާލަކަށް އެހެން ފާފަޔަކީ މިވެނި ފާފައެއް ކުރުމުގެ ދަލީލެކޭ. އެގޮތަށް އެބަ ބޭނުން ކުރޭ. އެހެން ނުވާނެ ނޫން. މިސާލަކަށް އަޅުގަނޑުމެންނަށް ބަލަމާ ހިނގާށޭ 99 ފާފަ ކުރެވިފަ އޮތީއޭ. އެކަމް އެ 99 ފާފަޔަކީ ދެންވެސް އިތުރު 100 ވަނަ ފާފައެއް ކުރަން އޮތް ލައިސަންސެއް ނޫން އަޅުގަނޑުމެން. ކުރަން ހުއްދައެއްވެސް ނޫން އެއީކީ. ނޫނީ ކުރިން ދިޔަ ބަޔަކު މިވެނި ކަމެއް ކުރިއޭ، އެހެންވެ އަހަރުމެންވެސް ކުރާނަމޭ މިކަން. އެއެއް ނޫނޭ ހެޔޮ މީހެއްގެ ވިސްނުން ހުންނަން ޖެހޭ ގޮތަކީ. އޭގެ ބަދަލުގަ ކުރިން ދިޔަ މީހުން އެގޮތަށް ކަންތައް ކުރީމަ ތިމަންނައޭ މިކަން ހުއްޓުވާނެ. އަދި ކިޔެއް މިއަށް ބާރުވެސް ދޭނަމޭ މިކަން ހުއްޓުވުމަށްޓަކާ. ތިމަންނެން އޭގެ ކެޕޭސިޓީ އޮތްވަރަކުން. މީތާ އަނެއްކޮޅަށް އިނގޭތޯ. އެމީހުން އެ ކުރީ ނުރަނގަޅޭ. އަޅުގަނޑުމެން ހިނގާ ހެޔޮ ރަނގަޅު މިސާލު ދައްކަން. ރަނގަޅު ގޮތް ދައްކަދޭން. އެޓްލީސްޓް އެވަރު އެހެންނު. އެހެން ވަރަށް މުހިއްމު ޕޮއިންޓްތަކެއް މި ދެން އަޅުގަނޑުމެންގެ އީދު ދުވަސް ކޮންމެއަކަސް މީ. އީދު ދުވަހުގެ އުފާވެރިކަމުގެ ވާހަކަ ދައްކަން ބޭނުންވި ނަމަވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ މި ދެން ހުންނަ ބައެއް ކަހަލަ ނޭއްގާނެ ކަންކަން ހުރީމަ އެކަމުގެ ވާހަކަ ތަކުރާރުކޮށް ވެސް ދެއްކެނީ ހައްތާވެސް އޭގެ އިސްލާހަށް އެހެންނު ގެނެވޭތޯ އެހެންނު ޝޭޚް. މި ހިސާބުން ހަމަ ޕްރޮގްރާމް ނިންމާލަން އިނގޭތޯ ޝޭޚް. ހަމަ ހުރިހާ ބޭފުޅުންނަށްވެސް އީދުގެ އުފާވެރިކަން އެދޭ ހާލު އަދި އެންމެހާ ބެލުންތެރިންނާ އަޑުއެހުންތެރިންނަށްވެސް އުފާވެރި އީދަކަށް އެދި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުހިވޮޑިގަތުން ހޯދުމުގެ އެ ނިޔަތުގަ އިސްލާމީ ރީތި އަޚުލާގާ އުސޫލުގެ ތެރޭގަ އީދު ފާހަގަކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވުން އެދި ދުޢާ ކުރާ ހާލު ޕްރޮގްރާމު އަޅުގަނޑުމެން މި ވަކިވެލަނީ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.